안녕하세요, 주한입니다. 오늘 준비한 음식은 이마트 트레이더스에서 산 자이언트 연어 초밥과 그리고 동네 초밥집에서 산 모둠 초밥입니다. 그럼 오늘도 잘 먹겠습니다. 자이언트 연어 초밥부터 먹어볼게요. 와. 밑에 밥이 2개 들어있어요. 와. 와. 간장이 배어 있어요. 와. 유부초밥입니다. 아. 와. 이거는 무슨 초밥이지? 와사비. 와사비. 아. 이 연어도 되게 맛있는 것 같아요. 이거
자이언트 연어 초밥을 사러 갔을 때는 그렇게 큰지 몰랐거든요. 근데 이렇게 일반 초밥 옆에 있으니까 확실히 커 보이네요. 그리고 맛도 더 2배인 것 같아요. 진짜 맛있다. 여러분들도 다음에 한번 사서 드셔보세요. 진짜 맛있어요. 와, 새우초밥입니다. 탱글탱글합니다. 초밥신. 와사비를 너무 많이 넣어주신 것 같아요. 이번엔 붉은 새우초밥입니다. 초밥이 좀 잘생겼네요. 보니까 삼지창. 드립 죄송합니다. 맛살 초밥입니다. 딱 하나 남았습니다. 진짜 맛있었다, 진짜. 네, 오늘은 자이언트 연어초밥과 모듬초밥을 먹어봤는데요. 자이언트 연어초밥 그야말로 최고였습니다. 그리고 다른 모듬초밥들도 굉장히 맛있었어요. 그럼 오늘도 맛있게 잘 먹었습니다. 안녕.